আসসালামু আলাইকুম ভিউয়ার্স, আজকের নাটকটা কিন্তু আপনারা দেখতে ভুলবা না। আজকে যে আমরা নাটকটা করিয়ার, আপনারা একবার দেখতে পারেন, ও আমরা সারা আই গেছি নাটক করাত। ইবায় আমরা আব্দুল হক দা, বাড়ি মামু, আমি, আমার নয়া এক ভাই, ইফজাল আর রিয়াজ আর জাবির, জাবিরে ক্যামেরা করের। আমরা আই গেছি। আমরা আই গেছি নাটক করাত, নাটক লইয়া, ডাইরেক্টর নাই। এখন নাটক কিতা করতাম? অনো আইয়া ওই আমরা আব্দুল হক দা আছইন, কিছু ডাইরেক্টর, আমি আছি, আমরা ইফজাল সারা আছইন, আমরা সারা মিলে নাটক বানাইলিছি। নাটকও কিন্তু দেখা লাগবো আগামী শুক্রবারে, নাটকও কিন্তু মজা অইছে। এখন ডাইরেক্টর নাই কিতার লাগি, আপনারা তো ব্লগও দেখছইন, তাইন মুম্বাই গেছইন মহারাষ্ট্রর ওখানো একটা কাজ লইয়া। আর আইতে আইতে নাটক শ্যুট করার সময় শেষ অই যায়, আর শ্যুট করার সময় শেষ অইলে বাদে আপলোড করা যায় না শুক্রবারে। আর আমরা নাটক যে শুক্রবারে আপলোড করতাম না, তাইন নাই করিয়া বা যে কোনো একটা কারণে আমরা আপলোড করতাম না, ইলা চাই না। আমরা চাই যে যে কোনো অবস্থায়, যে কোনো সিচুয়েশনে আমরা শুক্রবার করে নাটকটা দিয়া যাইতাম, মেনটেন রাখতাম। আজকে দীর্ঘ 2 বছর থাকি অইবো আমরা কন্টিনিউ দিয়া যাইয়ার শুক্রবার নাটক। অন্য নাটক আমরা মাঝখানো দেই কোনো কোনো সপ্তাহত, কোনো কোনো সপ্তাহত আমরা একটা ফিল্মও বানাইছি কুটিমুটি। তো কিন্তু এর ফাঁকে দিয়েও আমরা শুক্রবার করে নাটকটা মিস দেই না, লাগাইতে 10 মিনিটর নাটক বানাইয়া দেই। ওউ হিসাবে ই সপ্তাহত নাটকও আইছি আমরা, আমরা সারা আছি, আমরা খয়রুল ভাই আছইন ই নাটকও, তাইন যাওয়ার আগে একটা সিন করিয়া গেছইন, আর ওখান থাকিও দুই একটা সিন করছইন, আপনারা দেখবা নাটকও। আর বাকি সিন তাইন ওখান থাকি কইয়া কইয়া দিছইন কিলা করতাম। তো আমরা সারা আইয়া মিলিয়া নাটকটা করছি, নাটকটা ইনশাল্লাহ ভালা অইবো, আপনারা দেখবা। আর ওটা কিছু কও। আইজ আমরা সারা নাটক আইছি। আমরা রাখাল নাই, বুঝছইন নি? ও, আশা উঠের। আমরা নাটক বানাইছি, আপনারা খেয়াল করে নাটকটা দেখবা। বুঝছইন নি? আরে আসিস না। আমি একটু আসি যাইছি, আপনারা আসি যাইছি। কিতলে আসি জানইন নি? আজকে আমরা আই গেছি, ডাইরেক্টর নাই, নাটক বানাইতে আই গেছি, বুঝছইন নি? আপনারা ওটা খেয়াল করি দেখবা যে নাটক একটা বনছে, ডাইরেক্টর ছাড়া নাটক। আপনারা এটা দেখা ভুলবায় না আগামী শুক্রবারে, বুঝছইন নি? আর খুব সুন্দর নাটক অইছে, ইতা লাগি নায়। আমরা বুধবার আমরা আচ্ছা সুন্দর বানাইছি। আমরা ইফজালে কিছু, হেও কিছু ডাইরেক্টরি করছে, সারা ডাইরেক্টরি কিন্তু আমরা আসলাম আইজ। রিয়েলি আশা উঠের, মানে, মানুষে কইন না নি, চেয়ার ছাড়া নেতা বেকার। তে আমরা ইনো ডাইরেক্টর ছাড়া আমরা নাটক বেকার নায়। ইনো আইজকু ডাইরেক্টর নাই হিসাবে আমরা সব ডাইরেক্টর। যে নাটকও আমারে কইয়া ইতে ইতে আমি কইতাম, "ওয় আল্লাহ, ও নাটকও আইজকু যে শুটিং অইছে, ই শুটিং আমি হিকাইয়া দিছি।" মামাইরে হিকাইয়া দিছি, কইছি, "ও বাকি রাখো, ও বাকি রাখো।" তারে হিকাইয়া দিছি, "ও বাকি রাখো, ও বাকি রাখো।" আর ও মিছা মাতিলে। না, আজকে এক মাঝে মাঝে কিছু ডিরেকশন দিছে হে। কামো লাগছে, মোল্লা নাই তো। মাঝে মাঝে, মাঝে মাঝে। মোল্লা নাই, ছাত্র মাঝে বুঝরে। কিছু ইলিম আছলো আমরার টাইন, আমরা ইলিম জানি লইছি। তো আপনারারে রিকোয়েস্ট করি কইয়ার, আপনারা আমরার ভিডিওটা দেখবা, আর যেলা সাপোর্ট কররা ইনশাল্লাহ, ওলাও করবা, বেশি বেশি করি শেয়ার করবা। আর ও দেখরায়নি আমার ছোট ভাই আব্দুল বাসিত, তারে তো প্রায় সবে চিনইন প্রায়, হে অইলে একজন মানে সিঙ্গার মানুষ, থাকে বাইরে, আইছে বাড়িত, তো আমরারে সহযোগিতা করের। বাসিত ভাইরে কইয়ার আমরার বরাক কণ্ঠ ব্যাপারে দুই একটা কথা কওয়ার লাগি। ভাই, বরাক কণ্ঠ কইতাম কিতা, মানে আমার ভাইয়াইন সব লগর বা চিনা পরিচয়। বাইরে যাওয়ার পরে যেছা কেউরে কিচ্ছু কওয়ার পরেও ভাই, ডিপি দেখানির পরে হোয়াটসঅ্যাপো, ওইটা আমার আর ভাইয়াইন কওয়ার পরে কইন, "ভাই, বহুত বালা বালা কাম কররা ইতা তোমার ভাইয়াইন্তে।" নিজেও খানো গর্ব যে আমার ভাইয়াইন্তে যে বালা বালা কাম কররা বা মানষর গেছেও নাম আছে, আল্লাহ দিলে আল্লাহ নাম রাখউক্কা। আর আপনাইন্তে সবে সাপোর্ট করি, আর যেলা নাম কামাইতরা, ওলা নাম রইতো, কারণ আর সবে যদি নাম কামাইন বরাক কণ্ঠর, তে হো নিজর ভাই গোষ্ঠী সবে কামাইতরা। আল্লাহ বালা রাখতা সবে, ওলা নাম খান রইতো সারা জিন্দেগি। ঠিক আছে, ধন্যবাদ। আমি আর একটা কথা কই, ও যতটা মাতিছি আমরা, সারা আউরি মাত। ও ডাইরেক্টর সারা মোবাইল রখে কিতা কইতে, ইতা হোয়াটসঅ্যাপে পাঠাইয়া দিছইন, আমরা কইছি। ইতা তো সুজা নায় নাটক বানানি। বুঝছইন? কার কত আন ইলিম, তাইন তো ইলিম জানিলছইন। ফোনে কইয়া দিছইন, এর বাদে ইলিম জানিছইন তাইন। বহুত দিনে আমরা মামাই শুটিং আইলায়, মামাই অতদিন খানো আছলায়? তোমারে বহুত ভিউয়ার্সে মিস করছইন, ফোন করি ফোন তো অনেকে জিকাইছইন বলে, "মামাই খানো, মামাই খানো?" খানো আছলায় কও? আমার থোড়া অ্যাক্সিডেন্ট অই গেছিল, গতিকে আপনারার সামনে থাকি একটু হরাইল থাকছি, এখন সুস্থ অইছি, আইছি। আর আজকে ডিরেক্টর না ছাড়া যে নাটক অইতো, আমি দেখি আশ্চর্য অই গেছি। আমি জানি না যে ডিরেক্টর নাই আর নাটক অইতো। ওটা লাগি নাটক করি করি গেছি, শেষ সময় বুঝা গেছে আমরা ডিরেক্টরর পর্যবেক্ষণে আজকে আমরা শুটিংটা অইছে আর কি। পয়লা তো আসিলাম যে আমরা পারমুনি, পারমুনি, পারমুনি। এরপরে যখন শেষ হওয়ার বাদে শুনলাম যে ডিরেক্টরর এই যা সব ডিরেক্টরি দেওয়া, আমরা মোবাইলো এসএমএস করিয়া দিছইন। নিয়া ও গিয়া আমরা বুঝলাম যে নাটকটা সঠিক অইছে, ঠিক আছে, আপনারা দেখবা আর লক্ষ্য রাখবা আমরার প্রতি, যেন যেন থাকি আছইন, লক্ষ্য তো রাখরাউ। এরপরেও ভাই ভিডিওটা দেখিও, দেখলে বহুত কিচ্ছু জানার পাইবায়, বহুত কিচ্ছু বুঝার পাইবায়। আর দুনিয়াত শিখার শেষ নাই, বহুত কিচ্ছু মানে বুঝার বহুত জিনিস আছে, বহুত মূল্যবান মাত কয়েকখান আছে। আইজ নিজেও বহুতটা জানি না, কিন্তু ই নাটক ইকটাত মানে দেখিয়া নিজেও বহুতটা শিখিছি। আপনারা সবেও দেখবা, বহুত কিচ্ছু শিখিবা সবে। তো ভিউয়ার্স, আপনারা দেখলা আমরা শুটিং করলাম, তো ডাইরেক্টর নাই হিসাবে শুটিং করছি। আশা করা যায় বালা অইবো, ডাইরেক্টরে কইয়া দিছইন। তো আমরা শুটিংর ব্লগও করছি না আগে, ওই এখন যাইতে সময় কইলাম আপনাইনতর লগে থুড়া একটা ব্লগ দিয়া যাই। আমরা শুটিংর ব্লগ এখন প্রায় সময় মিস হয়, আপনারা কমেন্ট করইন না, আপনারা আগে একদিন ব্লগও কইলাম যে ব্লগ মিস অইলে কমেন্ট করতা, তো আমরা চেষ্টা করমু। আসলে আমরা শুটিংও যাই ই কয়দিন থাকি আরি, আপনারা তো আমরার ব্লগর চ্যানেলর ভিডিও দেখতরা, বিভিন্ন ধরনের সামাজিক কাম, ওবায় যাওয়া, হবায় যাওয়া, রুগী, নিখোঁজ, ইতা হিতা। আমরা শুটিংও গিয়া জাস্ট শুটিং করিয়া আমরা জলদি আই অই। আমরা অন্য কাজ থাকে, অন্য আনো যাওয়া, বড় বড় কোনো জাগাত মানুষর সাহায্য করাত যাওয়া, বেমারি দেখাত যাওয়া, ইতা ইতা, ওটার লাগি আমরা ব্লগ করতাম পারি না। তো আজকে আমরা আজকেও ব্লগ করছি না, তবে যাইতে সময় কইলাম আপনাইনতরে একটা ব্লগ দিয়া যাই, অনেক দিন অইছে শুটিংর ব্লগ আইছে না। তো আপনারা ভিডিওটা কেমন লাগলো কইবা কমেন্টো, আর আপনারা আগামী সপ্তাত আইবো শুক্রবারে নাটকটা দেখবা। ধন্যবাদ।